哎呀，死人面佢放毋著歌，sorry，哎呀，我笨大笨大落過啊！哎，等陣啦，佢放著歌，哎呀，這條。哎呀哎呀，歡迎啊各位聽眾，sorry 訂毋著歌，感謝歡迎你來我邊來，好見啦，這播啦，這個禮拜咧是拜一咯，毋知欲做咩咯？啊，我這禮拜遮濟嘉賓啊，我講的話題，頂一禮拜講辦山的話題，啊，這禮拜我未講，嗯，係咪較考車對？啊，這你點咩攏？我不是無開來麥嚇，攏講話看，哦，別記，欸，講。聽了。啊，我我我，OK。我是金佩。啊，來來來來，好像家己人介紹正先，來金佩那個就這個。 Hello，我是小英姐。小英姐，小英姐講較大聲無？啊，hello，聽到？啊，較好啦，較好啦。小英姐，小英姐那個就是小英姐，伊名較長的，那麼咩咩一擺，那是個就是個老焦。阿爸。微微娃娃，好屌。嗯。 Hello。大家好，微微娃。大家好啊，係啊係啊。你是個校長咯，太平嘅。你揾過另外一個啊，頂到是新椒，當然不講就新嘅，本是太平嘅嘅咯。 Hello。小華，你是毋是講校長佮攏攏欲講話時，攏特別講，我是就一個講下校長的聲佮這嘅路聲是太平的聲來著，兩人像的。你講 OK，當然校長你講 hello。 Hello。啊 OK，嘅路講 hello。 Hello。像像。像嘅。攏像像啊，太平聲就。太平聲哦，攏兩人無咁白啦，攏。嗯。欸，我講 berkembar 攏知毋知啥物意思？知。知。這個就是 berkembar 講，啥物我毋捌聽過 berkembar，無啥物 berkembar 毋是番仔話，係 kembar 是。是啦。是啊，番仔話嗎？番仔，番仔啦。你咱番仔話，咱這隻叫短是叫咩啊？番仔話。 Berkembar。 Berkembar 是 berkembar 啊？啥物？我意思，意思叫 anak kembar。哦，kembar 是 pair 嘛？哦，berkembar，特別咱個就是講，咱舊擺講福建話講人 berkembar，就是講人是短啫嚇。啊，對。你是學點還是嘅咯？學點啦。欸，學點你去 camping 哦？我嘛講，你真衰啊！你知特擺床地這學點會去 camping？去 scout 啊，camping 啊。個月去。哦呀！啊，個月個個月頭。你們是 scout 的啊？還是小的？啊？去小還是去 scout 的？去上啊，去上啊。哦，去上啦。你無 scout 啦，當然幫大大漢了做工啊，無小啦。啊，無無無 scout 啦。特別啦，大漢了個 scout 咩？毋知咯。欸，咱欲聽鬼故事，就欲聽鬼故事啊！啊，咱個在 next time next time recording 是咱講鬼的哈。莫當金講啦。了啊，OK，特別咱來咱來這哈，這這話題欲講啊，咱一人輪流先，等我看我的 name list 有去，欸。小英驚你是毋是頭一擺會錯男了嚕？那哇，來較咩開較較開剛剛，啊，較開剛剛，好，我咱各位老焦吐。啊，我就錯啊。伊哩，是講伊哩會話嘛？好啦，頂當你毋是我吐過嘛講。太聽咧。無欲講比較好聽，較攕啊攕。數數啊，數啊數無啦，這下予我數呢咯，啊無咁吧。伊邊伊當今伊個人講啊，水線都未清嘅伊名，無咁吧。好咱頂一禮拜講予我數數甲。哎呀，微微爸爸老暖，OK，來，好啦。咱咱個咱學這個初男講先，咱初男小驚，無小英驚。 Sorry，等陣嚇。小英驚 ID 是啥物有人問的？啥物 ID？阿彌達吧。老人家你近考的名啊，咩南無阿彌阿彌陀。南無阿彌陀。欸，伊傳咧傳咧去唐人就是南無阿彌陀佛了。南無阿彌陀佛，THABHA。你話規世界人聽得袂記得下你 Skype 的名？無無物啊，就見嘛。阿彌陀佛。南無阿彌陀佛啦。啊。嗯。了，你咪叫馬來西亞應該好聽，但係南無阿彌陀佛夠好聽，是講歹勢啊，叫人南無阿彌陀佛。誒，南無小英驚，來，你問你，你這隻妹，點解隻你問人妹啊？啊哈，OK，豆嘅豆嘅妹。 OK，南無啊，不這小英驚，啊，你幾歲今年？我二十無趁走啊。哎呦，死少年驚！你啊，你按照車站邊咧福建呢？哎呦，我拄好，我拄好，我我揣小英啦，我拍落只，然後就走人講過一個落只，係你說。誒，收下落只收出來啊！啊，誒，邊咧福建哦，啊，我到邊咧看了，啊，誒，聽啊，哈，我看看物件，我東西我我都常常我聽物件。哦哦哦哦。你你是家己揣著，咱毋是人介紹啦。我來家己揣著。哦，你家己揣著，你你下禮拜就欲拿去下三文粉，你是去人厝一間一間國門。Auntie auntie，袂買邊咧福建咯，就 come on 免鐳的。 idea 咩？你去買邊咧福建就 come 聽免鐳的喎。啊，馬來西亞人就是共買 free 物件嘛。So OK，我欲問你，你20歲嘛是考車嘛是無偌久以前告訴你咯？啊對。啊！你考幾道個 pass？一道。有考有難難哦。難過上得咧，有難難有。有難難幾歲？你幾歲考有難難？你逐擺先還是還是換車還是相擺先，這擺先，這擺先。你是這擺？十。你十十幾歲？這摩托擺。你叫講這擺是啊？這擺。這摩托擺。這摩托擺咧，是安怎？你幾歲這擺？啊，我16歲坐摩托擺。 16歲坐摩托擺，幾幾歲考難難？ 16歲啊，我知影。上次你去到一個 Wrexham 啊？Wrexham，Wrexham 是多少年啊？北海啊？Wrexham 是咧，我欲過大橋的邊個 island 的。無，我到邊考車，然後我到佇 Tesco 對面順藝大邊考摩托的。哦。考難難的。哦，OK OK，然後啊，不過唔知得嗰個順藝大邊，順藝大邊，啊，一聲隔壁。哦哦哦，嚇，對對對對。你你你是幾歲考車呢？所以你咪是考運動腦，你考過，你慢慢考啊咯，一頭是考車的咯。啊，對對。你學車還是愛你會曉換的？無啦，學的，快解啊！我去學車先。啊。一直去，伊人講，嗱，這個咧就是 steering。你無轉呢，車袂轉的對哦，車彎呢。無我講，我頭我頭我腦就想著呢，我臉家己歪的。了了，你看，了你看，你看，卡用你拉的這個物件咧，吼，就是 brake 咯。你無拉車袂停咯，所以啥物事你直接愛拉 brake 了。了，你知嘛？講人人駛車邊仔坐著人啊，有一個伊本通通踏 brake。踏 brake 哈對。我車袂驚咧，直直共我踏 brake 啊，驚。哦，驚啊！驚啊！你你捌捌阿未考 S 考 lesson 的時，捌捌頭髮過哦？捌啦捌，車捌，摩托捌啦，摩托甘榜的一路動的，就是。哦。就出來。濕濕個啦，比阿未考成會曉的。我啦，你你你看，你考你考車是是考 automatic 還是機的？咁你咪考 manual 咩？人考 automatic 那麼人考多誒。我唔知啊，我未記啊，小古啊老啊。我到到底比較是你愛考咩車，你一頭去考咩車，咪見你換你家己車去考的嘛？哦？啊！我捌考過咯，所以我知道到底啊，別人考知道到底比較會考咯。哇！OK，然後然後到底咪微微娃娃呢？我我考我就失敗，我考運動運動兩道。我猜做先生人。嗰時我佇做先生是去考的。無啦，你分心，你讀小濟冊啊，邊啊？了啊，了考車本是考兩道。哦呀！哦，fail 過咯。 fail 過浪跳下，你北京，你 fail 啥物？哦，我共你講，一起一起迄個山若是有。哈。了啊，我 actually 是 OK 了的。哈。了伊會使過了的，了伊伊特別落來簽予伊簽名的嘛。哈哈。了伊落來簽名的時候，我袂記丟 handbrake 啊，我車落。了屌，好。你決定車出來啊？啦。了了，the second time 本時啊，the second time 是過了前面了了嗬，了伊本我本是袂記啊，舉我 handbrake 啦，我車閣是慢慢的款行。了誒，了第一單怎 pass？有予鐳了，手包 pass。哦哦哦，你是食個比鐳啊？啦，無法嘛。你講無法？We want 個比 lesson。咦啊，可能佢那條掠。哎呀，別緊啦，那估你想講你 JPJ 去揣你，哎，攏看，攏看著，哎，咪咕驚。我哋誒，咪咕。咪咕，紅菇做好啊，紅菇做好啊，到底掉掉到底 handphone 嚟嘅。哦，這一杯，這杯。我愛胡玩的有。胡玩你家己去辦三杯啊！哎呀，我這一杯停水好嘛？我等吹打自己停水好嘛？嗯，OK，等陣我上驚到啲 Vermont 都係叫我寄下喎，你咪特別寄淡薄物件，我先個寄，你怕我未數啊？啊，啥物？我較叫你。所以我出去食先打包啊，undang-undang test speak in Malay 哦，誒，就是日本佬因為攏看到 undang-undang 是講紅毛話是番仔話，伊伊 test。免講話。 test 爾嘛 paper 的嘛？係 paper 是蝦米字呢？番仔番仔。番仔。番仔，我們是考番仔，人家是考番仔。咁了，哦，咁了 answer 們有愛嘛？undang-undang。這 headmaster 啊，校長校，伊伊 answer 攏是要是一本冊咩？啊，我考的時是一本冊，伊伊是伊冊直直用的嘛，咱古早考的人，到了到了係 answer 都個明啊，我照抄呢。哎喲，你無健康你三八你講嘅大大是咩意思啊？你就抄抄抄毋著個了啊！誒，特特別當今是 computerize 嘛，毋是咩？哦，我都未啊。 computer 咧，我考是 computer。啊，當哦，欸，講我聽，講我聽，講我聽，怎？你本捌考過呀？微微無啊？我共你講，我 fail 兩，啥物？你頂到讀考考用紙考佮變考考 computer 呀？我頭一道是考，頭一道是用筆考的，但第二道伊予我考 computer 的。等者，等者啊！啱啱開歌啊！小小英囝，電話單呀？啊？小英囝你電話單呀？伊電話單落啲啊！我聽著噔噔 music 因款。你走去佗落考當當去啊，好咯。OK，來微微娃娃講你，微微娃娃你都按紙考個去 computer 啊？對。我那一年。哇，厲害啊你！來講我聽下，你用用呃用 computer 考是按怎？用 computer 考的，伊是伊是 actually 是伊 question 敢 already 是 set 到 computer 內面啊嘛。了伊是啥跳來跳去按呢款咯，伊伊 question 逐逐人無相 set 的。了你是用 computer 考的啊？嚇，恁嘛掟 A B C D 按呢款掟了咯。用 mouse 啊？掟 keyboard 嚇，掟掟掟用 mouse 嚇。了呃按呢爾。你不要用 computer 按怎？ computer 會使去考紙，三擺有的吼，伊 fail 誠濟道啦嘛，fail 一百啦吼，伊會使起手的喎。that means 講有一個一個彼個 tester 坐了頭前，了伊念彼個彼個 question 啊，佮 answer，了你起手 A、B、C 還是你起手，按呢款的。哦，免寫，你成日講啊，OK，愛愛，頭人的你看看著紅火時你欲做咩？哈，A 是行快快。第二停落來，你是因為第二停落來對時，時你就起手啦，嚇。啊哈，你看咯。哦，你你是邊啊？敢人毋是做在看看幾人起啊？愛起咪起，哈哈，哦，這這人起，做在起。啊，那就是只用 pass 咯咧，就就是彼是 for those 只 fail 只濟刀了的。你你袂使頭一擺去愛考呢咩？啊，無無無無無。哦，了你去你去你是你有著 offer 呢哦？你頭啦，無啦就對。我毋知啊，你啊，你讀考紙考啊考 computer，我毋知你經驗真正少。欸，computer 的真正用的，你知 because 啊，伊我我我我買著伊 software，你知。哦，咧特特只做做做啊，哦，咧就知 answer 了啊。他明明見你艱苦一個了未了？毋知伊還咱自己會簽。我考嘅時候，啊，這句你是這句。我考嘅時是咁配，我考嘅時是用佢哋變畫 A B C 嘅喎。我老啊。對，我不是。對啦，我不是考佢哋啦，考嘅。聽到聽到，微微媽媽頭一擺考時是用刀切嘅，就係顏色。你真久嘅啊！一個第二擺是用灰團寫嘅。我會記吼，人講過吼，你去考嘅時啊，第一長嘅就是 answer。欸，特別無了嘅。講地長。真的哦。無無啊，無準啊。無啦無啦，無準啊。嗯嗯，了了，這個我問問，這個你點點的無啊？這個啊，幾咯？啊，我本是 computer 的。你 computer 考啦？你考幾道 pass？一道。一道爾啦。咱問下，敢若人是毋是考一道 pass？啊，三金配呢？考兩道哦。哎呀，你咁笨呢啊！這位媽媽。那我講出來啊。微微話啊，校長考一擺啦。啊，一擺。校長若是考一擺考袂過，就袂通做校長咯。了，OK，咱講 OK，運動運動一考，運動咱是捌頭看。袂頭看。對咩袂啦？computer 袂頭看咩？絕對袂頭看，袂頭看，伊邊仔人的無相，相的。你無一頭梅露，我頂當時我我是考，我陣時考是一本冊你知？欸，是按怎啊？我無咩記啊，是一本冊咧是，我毋知你寫就上一張紙是寫無上一張，我無咩記啊，真久啊。了伊伊好時我上學幾年啊？死了成20年咯。那時我嘛是考了時，考了時伊。伊無，我才考一半時啊！我邊仔人啊，啥物問咧？你今日開本冊來問你，這啥物？這啥物？大大攏大攏你阿爸阿爸查我班阿爸。啊，常常啦。伊啊，按怎考的人無咪插啦，彼個管，嗰個嗰個人無咪管你啦。人是講網上亂的啊哈，網上亂。你有爽啊吼？咩個爽？哦，你考是無啊？咩？無啊！我考的時才濟濟比這裡面高的。你那是你頭看時，好多3萬呀。最好出了呢，最好出。你想想哈，20塊，3萬，還是欲咖啡鐳？咖啡10塊。無吧，你是請 Starbucks 後。 Starbucks 後貴咯，嗬？Starbucks 後人貴鐳零幾，8塊。哦。 16塊半。 16塊半。嗱。當今哈？Starbucks 後16塊半。有咯，大個了，物件起價個了咩？當今是美金是落，美金是落啊，攏怎個按呢懸呢？按呢按呢貴咧？知。美金是落價，攏的物件會使擺較便宜啊嘛，Starbucks。8塊半。知我對佢是後16塊半。哪來哪貴？嗯，啊，咱個起步來啊。OK，當今我講甲，人人個人講到啲考車的時啊，考車攏就學，即係寫有人寫會曉咧，一頭無學，人敢若學學車，敢若人咱冇問過，寫一人一人問啊，這個啊小英驚，你你淡薄你講你學的嘛嚇，講叫你攞攞六筆六筆，教完就準時。教你你你你無你無垃圾講死我無呢講啦，有。那伊會起車坐去，伊坐起車，啊，你好，我是阿仔，啊，啊，這個是 steering 啊，啊，你 steering 無轉車別彎，你都知哦，幹你呢？你嘛是按呢？無無無，啊，你嘛是按呢講？Oh yeah！哎喲，我毋知喎，我想講就是轉你車手來停，你欲行時轉你車手啦，你欲彎車手時你立油，彎倒手時再立 brake。了了了是特別，咱誠是咱學啥物學北京坎坷。別啦，別坎坷啦，人家了抹了嘛。好呢。蝦米蝦米坎坷？微微爸爸 Q handbrake 坎坷呀？在北京啦。 Q handbrake。欸，你當用滑車哈？微微爸爸。我當用滑車。你當用滑車？有車。啊是幾擺？無我駛車，我袂我無捌的 license 呢。我本無的，我本無的，我袂曉踏擺，我毋捌踏過擺。比我會曉踏擺啦。直直講咁配啊！你按呢大漢你坐幾兜的擺？我人載我有啦，特別搭我家己搭毋捌。幾兜啦，人載你？人載我坐兜本咯，毋知啊，是四五十兜呢。我坐無超過十兜啊。哦，你逐擺是鋪掉的啊？因為我太重啊嘛，哎喲！你都愛擔敢坐擺？啊，我毋敢坐擺。哦，這是驚人哭呀？驚變。你捌變過哦？我都袂曉看。無啦人載哦，對對對，我欲講啊，叫網光，網光毋知會講個網光，網光我朋友頂當時候，我成日時載我對手，那時我按在厝按出來時，人我捌講過一隻故事，人我甲另外一頂擺受浪嘛，一浪咧靠著我的跤前個就去 hospital 咧，伊伊較歹勢呢只，特別特別其實都毋是伊殺人啦。這個就歹勢，就是伊生日下對我按去揣伊生日事。嗯，OK 哈哈，問講我實在講好，這是予人聽咧，共人聽困去啊。OK，但是咱講，咱啊，咱講到底這個啊，Q handbrake，Q handbrake，你當今擺車有 Q handbrake 哦？會無啊？ Sometimes parking 也是會袂記的。都是，但是講啦，你就是食個味類，你梗係袂記。但是講是逐擺逐擺考，佢袂趁，你袂趁來講，你就會記啊。你的車是啥物色的？白色的。啥物啥物標？香蕉。啊，OK，香蕉白色，攏看著白色香蕉來是攏閃啊，到底邊哪來？無那是你食個到 restaurant 你食物件食物件，哎，一頂車滷只白色香蕉，你知知是一種嘢。啊！我教你啦，這個 hand 就叫做幫，幫到一支就叫做 Q。對記啊，知唔知？嗯，OK。有那牽車手就幫，幫到一支就硬硬 Q。OK，知咯，就是 Q handbrake。OK，咱咱問一個校長，你校長，你會記你考車的經驗嗎？我我考車是較閒哦。啊，做咩事咧？你搭個搭人車？因為我學的時，我學的時是大頂的 Nissan 的。哈。啊，特別我考的是甘蕉嘛，細頂啊，北京係咪幾頂？你學大頂，特別白哦，你毋是上個你按照你學一個人，你是考是個另別人的車咩？啊，是啊。你是去咧上個學咧學駛車等去學的啥物？伊上個是私人的，伊上個啊家己按款出來教人教人教人考車爾。哦。啊。伊誠好料，伊我第一擺駛車，伊伊教我按怎駛了，伊伊伊伊坐了閣用睏了，伊叫我家己駛。哇！來掉伊啦！伊伊共你講，校長，這是車手，車手彎車你都別用咧，你車該會彎呢。這是立 brake，立 brake 啊，該會下你車，又共你講呢。無伊一頭一頭坐落去，啊，一頭坐落去，伊就講啊，剎 engine 咧按怎按怎啊啊放油入機行，OK，伊就睏啊。你按怎你家己家己曉，你家己曉換咧咩就來？袂曉啊，特別阿家家會知嘛，我就按款載著伊規規太平行。你換慢還是快？或者是？有有兩種的，有兩種的你牛啊，lembu 人叫你在調 L 的啊，lembu 啊，兩種的你牛車啦，就是一種就是袂曉駛的，立特別一隻跤就立落去，又是抾落去真遠的。你有另外一種就是啥舊的，你哇你兩 kilometer per hour。對啦，你你你到太平袂駛緊的。到太平駛緊的。啊，太平袂駛緊的，應該可能駛車誠慢的。哦哦，太平敢人坐牛車啊？無啦。哦，你是 kereta，你是 kereta，阿羅斯達。死人特別我無無好，就是因為我我學的是大頂嘛，換的是考的是細頂嘛，但我換彼個有一個講來換車出去，彼個叫啥物啊？袂記啊。咩換車出去？出去行路啦。有有有兩兩個拍的嘛，一個是一個是北京伊個去山的，甲了等閣一個是來行出去外口，伊講講來行過一個，伊個叫物啊？ Jalan Raya 行路啦，嗯，Jalan Raya。因為考彼個是因為感覺伊的油佮伊的 brake 死咗。啊，搦袂行。伊身只哇。哦哦哦，伊只伊伊只拔了你卡，伊只哇呀。啊。一百多啊，就是我一啊，我一粒就攞嚟流去。哦，做隻粒。啊。你咪成日切啫。哦，是哦，我考到阿尾是加了 pass 嘛，就是這個伊伊伊寫我一個無 pass，就是袂曉用 brake 佮油。哦，saya punya kaki besar 啦。你 kaki besar 你唔該講啊？無啦，我我共伊講嘛，我還單的嘛。哦，pass 啊 pass 啊。攏看著我嚇，我啲看，我會卡真假。我威娃娃你會講咩？威娃娃？啊，你記你？有你垃圾咯，John。攏看著咩？會啦。我有 screwdriver。快 spoil 你家己 image 啦。我有 screwdriver 哦。我有 image 咩？威娃娃我有 image 咩？知道啦。你看啊？來講啦。 B 啫，B 啫。我捌講，唔係記你，誒，怎麼一一個來？喲！一啦啦，一啦啦，咪一啦啦，你想這什麼 free show 啊？我來一人50箍哈，美金啦，我都美，我都知啦。哦，誒，出路啦，是啊。出路哈，出路對對，出路出路，咱講出路。有有有，你若有遮條出較幾耐哦？有。有啦。無你是出啥物路？我 first time，我 first time call 那時吼，伊啊，伊伊伊伊予我到這個爾喎，伊予我到。是最後等我閣再等。 Sorry，你話？哦，你的。啊，伊伊予我。你考車是先來啊？有當有當有當的啊？徛個厝的位爾喎。哦，你無去過客家路。我哋快繞繞繞爾下咧就轉來啦。你百里有無車啦？百里是伊人去甲去甲基路咯。你你你無去，你是是 copy 鐳阮頭一擺？不不不，彼個 the first time 我無予 copy copy 鐳過的，then 伊伊帶鐳啦。啊，你看繞繞彼個彼個。伊驚啦，伊看你話這呢早驚，哎呦毋通去過。無啦，欸，伊人講吼，拍政府工的啦。啊。等你共伊講啊吼，等伊會伊會卡啥物咯，較靈的咯。講啥物？我伊問我講啥物 pekerjaan 嘛，等我嘛共伊講我是 teacher 咯。哦。啊，這久呢，予伊講哦，按呢款若哈，你對按呢款行啦，這邊彎彼邊彎，你本是到徛個厝按呢款，就彎對啊。哦。講這項咯，就是講個人講你去考車，有喊人的電話點掉去，please。 Sorry sorry，哈哈哈。卡亂呢。喂喂喂喂，伊伊考車先生來啊啦，叫伊再去考過。人講考車吼，緊拜五。啊，這麼說咧？因為拜五人愛去崇拜人嘛，吼，人食關點生啊，食求其的，反正食凊彩的。凊彩有得巴沙，有影無影？毋知。也無唐人咩？咱嘛唐人做工這邊濟。毋知哦。拜五考車。特別唐人有不食怪人的啦。啊，唐人有時較較咩哦？較買予你巴沙。是咯。我袂記我，我袂記我是唐人是番仔，我袂記啊，還是吉林仔我毋知。了，攏攏講淡仔講出來嚇，攏攏會記考咧啊，去山。去山得艱苦咧。你無喎。阿經嘛，我考的時候。特別準準到彼个白色的雲，你特別 stop 了嘛？你你大約袂使過彼白雲呢。我講你啊，stop stop 的時是用，你是欲欲起到對是你。哎哎。哦。我我考的時用了喎。啊，來講學結膜，毋是結膜啦，金佩講。結膜。金佩。啊，金佩講。就是你考是用的。因為我是到10點才起的。啊，10點才起？因為人去崇拜人嘛。哦，所以拜五箍啦。哈。了。伊就叫你拜個了吼，了伊夜手你就起去啊，就落去啊，後伊個夜手後尾就對了起來啊。伊本無去看本，伊佇邊無閒簽名爾。無了，你是你就是想微微娃娃，你一頭流落去是無法度弄掉。哦，人啊，我無我食巴士 OK。我食飽勢 OK。我食舊本 actually 老實講，無歹勢啦，嚇人講。咱老實講，講實實啦，我卡就你是我。啊？我真舊的，我考我目你直直看我倒的車，爾你講舊。你考是用我倒的車考啊？考是用 manual 啊，一道爾，我換 manual 一道爾。欸，我共人講，攏就是有攏去訂咧鋪鋪是這邊，對哈？對對。哦，對對。對，對啊。啊啊對對。啊，咱訂鋪啊，了攏去看可能一道考車一道八十是考兩道，還是考這個兩道的？我欲去看看。然後攏當閣有都閣有啊！我講，攏若是講啦，攏若是成個欲啊，我實際欲拍手啊，攏是到佇咧 forum 內面，咧 chat room 內面人看到欲拍手啊，欲講物件十幾人，攏會使去那邊訂，伊一位一寫一喇叭的，可能啊，是毋是這邊？伊都訂咧是伊起紅紅的起的，攏看著哈哈，攏訂去就訂，攏看著，攏看著哈，你看你看頭看到一一人訂咧起紅紅去啊，看著。了。注意哦。人講來看來看阿咪姑 John 緣投哈起紅都是緣投，無紅就是紅看，看紅就是講我緣投啦。來，咱講啊，咱講啊，微微娃娃花車失敗哦，失敗人係咪去到訂？紅啊紅啊起個了。喲。啊，買起咧，看買起嚇，當佢買訂話，梗係買訂快快落。閣未落哦，人個拄一站者，但係我看看咯，兩去 Poly 看下，到底 Poly 是一邊啊，咱去訂 Poly 下下落啊落，慢慢落啊，啊，佢係去到對啊，佢就去到對啊，攏若是去，攏若是去 Poly 做你 answer 我問看人考考車幾擺啦，啊，我看你， John 等陣，等陣，等陣，這邊老未去，你不未去做啊？有半呢，有半呢。半啊咩？你考 theory，我是考 theory 兩道，考車一道，我欲兩道一個。哦，無，人講考車，人講車位呢？你若是考車考一擺就出一擺咯。我咪講有兩人嘅，人講車呢。哇！80當今暫時87%的人是一道就巴士啦，了兩道巴士有兩個人，你是微微娃娃微微娃娃咯。微微娃娃你訂哦？啊，我有訂。你是講兩擺有兩個人，你知其實另外一人是一嘴。我我考車考一道爾。 OK，毋是你啦，一嘴一嘴考兩擺的彼个啊，鷺港內面人。去無毋知一嘴考兩擺啊？來，咱講啊，咱你講你講一句，就是講你驚微微娃娃換車北京無技巧，未技巧 handbrake 去訂咧，可以去紅紅。來來，去若是你驚微微娃娃換車，我你會亂去啊！你看，去啊！來來來，我咪停，我咪停，一半一半，哇！起紅，夠啦咯，感謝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 啊！當然，咱無無無人啊考過坐過坐過兩擺的啦，暫時當然人嗰啲當啲嗰啲 vote 叫個講真。Second boss 個位啦，一個老細的提住頭家，當佢咱看，欸，這老咗咯嗬，這這這話題，這人講，了啊，我欲問這个考北京，不不不，咱講彼个是 emergency brake，毋是 emergency brake 彼个啊，我會記，咱去山先，去山，brake 無無考了啦。啊，無啊咩？你誠久啊啦啊！無了，我知哈哈，last time 有考 emergency brake 是摩托呢。哦，我頂到有 emergency brake，我閣有啊八號，無毋是八號，彼 three point turn。你摩托。係啊，three point turn，three point turn。 three point turn 時時用嘅大家落去。冇 three point turn。 three point turn，喂喂，我講聽，你有有咧拄 somebody 咧，有個人伊是只用呢，three point turn 嘛就用，你按了都對都提咧，就按出去就 make sense 個邏輯個，特別有個人啊袂的。真係袂。是袂。喂，咁配你咪佢在啥啥叫啊？乜有？有我攏聽了。是我來啦。是我看到你的麥，你刷刷刷是起個蓋關嘅。啊，好啊。了了，你你 three point 有人只坎坷就伊咯。伊伊伊成個尤其是倒退時，往時伊袂記講伊的車手轉到一邊嘅了。伊慢慢個 stand 啊。啊，了了是下 three point 咧，個當我想看，我會記是咧去山啦，去山你就歡喜去去山入去伊個格內面，了嘿，了是卡 free gear 了是 Q handbrake 了幫你 brake，幫你 brake 特別冚 engine 了落車咋，落車時個入去車都對，了是 start engine 都對了是就啊拍拍一號 gear。了是一半你 clutch 一半油淡薄，了是個 control 你 handbrake 看你車掉啦個放去嘛。我真厲害我。我真厲害，我逐擺你知我是我平時換車時候，你咪是去到實講一個去山咧，有時你被你到一個 junction 你就下嘛，下咧時你咪是往時你咪就掉掉一半山時，你咪夾一個咪是 Q handbrake，我無 Q handbrake，我是一頭用我 first gear 夾我 clutch，咱咦，你可以拖掉，特別話爸講話鬆一車，鬆一車。我唔想咁做嘅。 because 較硬，你免話，啊，你免講佢就頭塞起，往時頭塞起時你驚，後尾個車就一個人嘅時候，你往時有啊，把那你車無夠力呢啊，嗬，等陣試飛就差。試飛。係哦，係乜嘅事？嗯，嗰個準啊是。了，OK，了講起了，你是咱講北京，北京是個解北京。啊，好，這個好，這個是講無咪講到的，這個咁。啊，個嘅咯，講嘅咯，太平，你考這時去，你帶兵，你學去考啊？啊，是哦，你啊，過去彼個啊，哎，毋是 highway 啦，伊是大路啦，會使講大路啦。嚇！哦，伊頭一擺，伊我去考的時，一頭伊伊載我啦，載我到甲咧學了，and then 伊落車，伊叫我甲我換，共伊換位咯。我共伊換位，愛講 OK 換頭一擺咯。伊無一頭講哦，這個是踏油的車行，伊無閣講啊，反正啦。伊叫我去，and then 啊，OK 你換，我嘛換咯。But before 彼個我就頭換過啦，所以。所以你捌換過車咧啦？講出來，哎喲！頭換啦，頭換頭學啦，頭學啦，毋是頭換啦，頭學啦。啊，頭換是出去嘅咯，出去成個去辦山係咪啊？你無 lesson 嘅。啊，無啦，無按呢，無按呢打啦，蹛家己蹛喺咧厝的位啊。哦，你厝咧大啊？嗰陣有車啊？啊，蹛 taman taman 的位咯，蹛 taman taman 的位咯。哦哦，你是講係你 housing estate 入邊，可能會會來。啊啊，成個無有車的位啊。無浪到囡仔啦。啊。啊！我講聽，我頂到有車時咪是我我我佢叫我頭一擺有車時，我就亂嘛，所以我到底我等有我一個 instructor 來時候，我到底我厝聽位啊嚇，到底 piano 位，你知 piano 嘛是有三個 pedal 咯，你我特別學咯。對。哦。我特別學成個。好笑。係咪？我毋捌想過佇 piano 邊學，我本無想到伊個 pedal 當作是 brake 入面來學，我毋捌。我捌啊，我這邊嘛是 brake 咯。 Creative 呢？我是驚講咩？我逐擺是想，你知你你知這陣時後尾，你 before 你頭一擺換車時候，你到底腦會想話按怎啊？你這物件個 clutch 個 brake 個油啊，個 handbrake 個拍 signal 個 steering 我是想講，哎呦死我頭殼欲變去啊！可能你冇是想咯，那往時是，哇！你這機關槍真掃啊，咁配。了，我係電話響，sorry。啊，了我立油，我是到邊學咯。欸，他媽袂記哦。那油是毋是到底第一正手邊是油，了中央是 brake 啊？對。了倒邊是 clutch。對。我想，because 我學車時是我是到底換車是到底正手邊，當今我換車到倒手邊，是講我到這邊我毋捌換 manual 過。了我拍機是用倒手拍嘛，咱倒邊學時候，馬來西亞。我到這邊拍機是特別用正手，我毋捌拍過，我毋知拍毋對，拍到 reverse 這件事。無無啊，無無 reverse first 伊 reverse gear 是到頭前，first gear 頭前嘅嘛。哦，按呢。啊？是？無無嘅事哦，攏捌看過哦。毋捌。毋捌。無無是紅毛車，紅毛車伊頭前人咧畫過，伊伊你特別特別伊就 Q 你特別 Q 起來，伊伊伊伊機特別伊隻物件都 Q 起來，你共入伊伊 reverse。伊 reverse 毋是到底你搞好嘅啊，無變嘅。哦，嗯，了了，我講聽考車哈，我第一啊不不哈，你予我其實我個死就你伊伊予我一換換換個一一站咪搞個行啦，這那那那你拍機拍機啦，這換 clutch 這梆梆梆下，應應梆梆梆梆梆梆安尼下咧換換，這換較去。伊這我就袂聽去了咧，是個，啊哪你換，是一台係大鏡落邊邊好啊換，你話是我是按呢哦，你看你看 video 我車上咧，哇，跳者跳者，伊個無驚個免，特別後後你跳者跳者，後你無落按你就會掠著誒。你你是講你是真驚咯，你就是講希望，哎喲毋通 stop 毋通 stop，你是 continue 換，你是 stop 啊，佢就頭晒起我就袂記啊。你是到底死號嘅時就應該免做半項啊嘛，一對在行呢。了了，我個我考車，我厝嗰邊閣有水滴路，你攏知水滴路？知。哈，我覺得過水滴路。真危險的喎。哈，我學車到邊嘅，特別完全。第二擺呢，我就去咗落水滴路。第二擺我就去水滴路，吼，你行你在水滴路，你若是講你一車行，你就落 brake 就死火啊，就還是你袂記落 clutch 啊？你看得來，哎喲，彎間呢，彎嗰時係落尾砰，吹隻就死火。哎喲，危險啊！我會轉啊。係咯，是哦，我第二擺就換換這水滴路啊咯，特別你換水滴路啊咯，就就只用嘅，你換車就真厲害誒。是講北京人啊？個 uncle 過好了。啊，這不是？你是啊，搞我車個 uncle 啊，啊是，我換幾擺呢，伊帶我去 highway。 highway 啊？做 highway 學嘅。啊。伊帶我去行 highway，無啊，彼個彼個 North Highway，伊帶我去。是毋是古老啊？無無無，新路新路，聽你。我伊我教我叫是是家己家己教的。素錢的，家己啥啊啊，家己出來教伊講，達著愛學，伊就帶我出去 highway，伊閣教我學鐳。哦，按呢好啊。多啦。哦。啊，就是個講。我我我本是我喺度檳城。你是幾歲？本是我是上囝。嚇！啊！伊本是叫我去彼個檳城那個一路當 cross the highway 啊。哦。啊！本是講佢坐喺遐邊學啦，停佇街路邊，了人人後尾車直來講，下當見你行後前，下來 reverse 行後前，下來 reverse，伊到邊叫我 test 伊會記，到彼個 highway 街路邊。哦，伊 highway 邊啊，有人停嘅啦，伊一啥是 shoulder 位啊。無啦，毋是毋是毋是，就是大概係 highway 邊啊。了你就毋是人車來了，你知？我你掉 L 啦。危險啊！啊，有啊，有掉 L 啦，你有掉 L 啦。嗯嗯嗯嗯。欸，當今個掉 L 啊，當今個掉 L。無啊，奇怪掉 B 欸，啊無掉 B。 B 是啥物意思？B 哦。普吉啊！你 L 嘛是爛蕉。啱啱好。B 是 percubaan 呀。 Pemandu pe pe percubaan 對。 probation professional。無啦，人講學車是毋是講到底？學車 percubaan。學車那時是，我學車時是 L 嘅。啊，你你談咧，你你你 probation 的 license 袂使錯先換嘛。你你對 probation 的，你袂使家己一人換，你 L L 是，了你若是談 B 的是，你使家己一人調。我當然無 L 啊嘛，L 就是你佇學調若是，嚇你調 L 人，就係講你佇學車咯，按呢爾。哦，當特別你佇學車是本是調 L 啦，就是嚇。你成個還未考過，你去學呢是？是毋是調 L？是。是啊。我未記哦，毋知。就係 pass 咧，undang-undang 先，你就係 pass 咧，undang-undang 你噴爛蕉。哦，你寄 L license。 undang-undang 巴沙彈爛蕉，伊講。啊，license L license。 Learning 啦。啊，了 after that 再來寄這個 percubaan 的 license，你 pass 水，你考你考了你車。然後就彈薄薄啦，我普及。伊啦，薄薄 license，啊，license 薄薄。講考車本但講個普及薄薄叫嘅，人。欸，John 啊，你是要來坐啊？哇，坐我第三。你你話你練一下，暗練一下。我等一個。 OK，好，咱啊四月四月。欸，你唔係買到早起落嘅啦。 OK 啦，反正啱咪咯。做工嘅數。嗯，我看啦，我唔會看恁爸有閒無閒。你似話免做工係嘛？我似咯，係咯，你拍呢這份工。係咪係咪似似似話林瑞玲啊？咁陪講。嚇！阿唔係啊，咁時啊。啦，轉部鏡啦，轉部鏡。你似別人似小眼鏡。有隻怪啊！人啊嚇，係咪你隻怪啊？我隻怪咪搞翻嘛！啊，同我佢講，今年咧，你同我試佢講，冇我隻怪。OK OK，同我俾我我報告者啊，人考車一擺八十人有89%啊，18人，了是考兩擺八十有14%，了我當今要殺一個了，啊，佢出這新的報呢是。我咪甲人講成美國，當然去拍啊！了了了了，就是甲我講看，人白車的經驗就先，我當然寫條新的報時，白車就是考考北京嘅 fail 的。哇！OK，講者咁肥。西北京。白在北京行考咯嗬。啊！捌弄咗一點嘅甲攞呢，你弄咗甲家己落去跳起嘅甲歹勢。你係米洛丁咯，米洛丁啊！你米洛丁一條一支咧，米洛丁一對對咧，阿毛灰咧，先係一支電起來啊！嚇對哦，係一支條啊，你鐵條鐵條。啊，鐵條毋是八條啊！倒落去啊！你都家己落車去橋遐，哎喲，較歹勢咧，甲人看了你我諗款。你是考掉是弄掉啊？無無無，考的是 pass，學的是。哦。伊有當時就你，啥物？伊毋是有想要知道予你 test 的咩？before 你食哦嚇，對對對，嚇，有一個 trial run 你知道嚇？嚇，對對對，有一個 trial 啊，是哦。啊，OK，我一新的報啊，新的報啊，攏去看。嚇，對，講個 trial 同你講，我考試啊，啊，講講個 village，I mean 啊，這講。我考的時，我去 trial 的時啊吼，彼叫 officer 是唐人來的彼種，哎喲，伊較老型爾哦，我弄了一個點爾，伊罵半點鐘罵袂了。伊講，你按呢款換車，你敢若倒出去，你會弄著人哦哈？按呢款會使來學咩哈？哇，連仔較久爾較老爾。我頂到時我滿底有 trial 的了，了成個是，我毋知破病，啥物事都無去 trial，我實都共你考。攏甲你有 trial？無。我無 trial，我時候實都共你考。我無 trial。喲，一頭考愛嗎？我過記，我早起去啊，平時我個無咪，我無咪食咯，我爸個媽阮去嘛，我爸媽載我去的，了載我去咧，伊伊就佇咧，我毋知佗落啦，啊咧，我一擺考車這邊這就佇欲去 USM 一條路時，你就會看著的啦。伊伊邊仔一間是半島按呢有邊，你啊 roti canai，然後個邊嘛，了阿媽樣大邊等我咯。了我考考考了，我考了了的時候，我講若是巴士我較食，若是無巴士講，我就亂嘛，當然特別等行嘛，所以毋敢食。所以我一考巴士是去食 roti canai。我敢若會記咧，我閣是食物件，是講彼食物件我就會記。了，一句一句考，攏甲了考車考車一道巴士，除了微微娃娃，做咩事你 fail 呢？咁配？哦，咁配無 fail，咁配是 fail 難難。嗯，後頂一道巴士。啊。我我我我有一個故事，到北京考北京的事，毋是我啦嚇，成講成。毋是你啦我是個朋友而已，毋是毋是。我看 video。我共你講，佢哋講毋是就是啊，你免講咁濟。毋是後頂人看咧，你吧。無啦，真的，真的是我朋友的啦。嚇，來。啊，我朋友去考北京啦，伊朋友啊。啊，考車啊，考車。啊。有啊，古早 fail 啊，伊伊 fail 伊 fail 兩道的，這擺第三擺去。啊，啊咩？你考到第三擺啊？啊，考到第三擺，因為逐擺 fail 北京啦。哦，啊，在北京啊。啊啊，等一擺閣去考，啊，伊考的時誠緊張啊，伊伊伊伊伊愛北誠誠濟擺，直直入，閣出，閣 reverse，閣行，閣北袂入了。then 伊個考車考車伊叫啊考車 officer 嘛，都邊誠誠誠袂同意啦，都邊等佇等啊。then then 伊拍拍拍拍到後尾時哦，finally 入去啊，拍掉啊哦，你嘛舉手起來哦，啊舉手啊等等咯，你叫 officer 袂動啊，伊講 keluar，伊講 keluar，伊伊伊啊伊聽到哦，伊講死啊，我 feel 啊，伊一頭冚啊 stop engine 行落車行伊較走啊，哈哈，了，伊 officer 講 bukan bukan panggil you keluar 啊啊 pandu kereta keluar。伊是無浪掉，伊是無浪掉，是講伊是真正久，真久個接啊。啊，伊是巴士，特別真正驚，伊聽到歌，你想愛飛啊，一頭走，落車，一頭落車。啊，一頭落車走啊。啊，頭落車毋是後調哈，哈，毋是後調。你是我我看。我會記，我會記，我會記，你按怎學伊 trick 個白，即係北京是？北京。啊，來講咁配。話尾糖啊！啊尾係你三角的彼个鏡喎。啊。伊個點就欲著彼个直的彼邊。跳。伊三角鏡一個是直的，一個是斜的嘛，毋是咩？啊。哈！愛愛彼個跳是著伊直的彼邊的，你你倒手的，割個了，割個了。啊。啊，是哦！伊頭前個咱若著著，你正手邊是條分身的，佮來佮來轉我袂曉按怎講啊。割個了，割個了。還是我袂曉按怎講。啊，學這個講，學小英囝講。小英囝伊只咬的嘛，伊先生，這是 steering 啊，你都欲按的 steering 車的按的來，來講北京人怎講？唔，伊伊是伊是看咱叫伊停佇街外口。你叫兵後尾看看後尾三角彼個嘛，三角內面咧吼，你點愛到底三後尾愛有一支點到底三角內面，你就愛割了，你你你帶彼個 steering 割了，然後入入了後你看你後尾鏈吼有有壓著，還有規有掉著彼個彼個外口的線吼，後尾閣再割另外一邊割了入去咯。一當叫，啊你，當叫，啊你 sorry 你講我個就會講。我三三個 step 了嗎？你是。後尾點。王大輝講啊，你話你開車巴士的時候，你是我這朋友我無線路啊，我無線路，若是我線路你講卡，我我這朋友伊車後尾有跳，啊？伊車後尾有跳，到底伊車後尾在北京，伊在北京的時，就欲落去嚇一跳。伊對就是伊叫伊跳，下落去，伊知咱較就是看一支跳的嘛，咱頭擺次看佗一支跳，咱較割個了嘛。伊逐擺若是無看著一支跳咧，伊是袂曉割個了，伊毋知，所以特別係特別後邊伊擺一支跳咧，是伊看著伊一支跳，伊轉轉轉咧，伊個尖。我無線路。啊，咪可能是毋是有下跳的咩？哦，伊是平常時巴士仔哦，平時出去滑車。中國人的趣味人，伊伊伊車特特，伊伊車有載了一支跳的啊！伊車後尾有一支跳。好嘅。哎呀，啊，死我笑緊你啊！我攏咧款笑人的。到馬來西亞，到馬來西亞，馬來西亞。攏袂使咧款笑人的啦，哎喲！你你看佢嘛笑緊呢？我笑嘛，你係自己跳。你想看欲做 emergency 欲做 emergency brake 的人，嚇，佢就去後個較歪嘅落，我一格。 Emergency brake 是按怎按怎？毋是 emergency brake 啦，彼个彼个啊，欸對，你特別 emergency brake 冇有一格，你特別 stop the inside，你特別 emergency brake 嘛是，你看你去去行行行行行啦，方向 brake 時你嘛特別落你 clutch 佮你油啊，佮你 brake 佮你 clutch 做一個落無去，你看咯，所以你行，慢慢慢慢慢，好像切呢，啊落 clutch 佮落油做一個落，你看咯。哦，你當今你當看是 auto 的嚇，會有嘛？無啊，換 manual。你換 manual 啦，是方向咪係是亂咗落啊？你你卡？我是帶 clutch 佮 brake 嗰款。係咯，是我落機卡咧，就一個落去哦。你是汽車講是是落油。嘅啊。係咪叫你講？冇啦，咪講，冇，佢唔是有丟 handbrake 嘅咩嚇？ Emergency brake，哦，哈哈，有咧有啊，特別彼個無啊，彼個我毋捌做過。就你欲行是 Q handbrake 來行，我毋捌。做一時呢，咻，那掃成八八字形嘅呢，咻車就等掃者。佢哋 Fast and Fury 呢？哎呀，死我笑緊女啊！哎呀，我袂記得名名名名係露露。名名名袂記得露露啊！你是，都被報告這看，咱自己只個比來先。人個欸，forum 的人按怎咧？攏攏幾人去 vote 呢？12人 vote 呢？較欲去 vote 啊？這個欸，毋對邊這邊的較欲去訂，攏看著這小英人較欲佇佇訂鋪的，伊看看幾个人啊？有有個比來先的，幾個人是真正好趁的。84% 暫時啊，13人 vote，84% 人是無個比來先的啦。然後啊，兩人是個比來先啦，毋知是是啊，微微娃娃。你衰啦，你。欸，微微娃娃，你講話 podcast 時咪使講哦。嗯，媽，我咪揸車咯，好緊揸車咯，然之後咧我就俾佢個比鐳咯。欸，你個欠我物件咧？哦，是是是，未記，嚇我知知。我個欠你直係咩啦？人個人個 show 愛做啊啦，係咩？問瓜我啦，你。 OK，各位聽眾啊，咱去聽下，咱啊，等陣欲講嘅時，我無講就只這個。咱就是講欲參欲揣較濟檳城啊，不毋是檳城，馬來西亞人的會拍哩 podcast，咱去去佗揣可能話知啊。小蘭 .net，哈搞好屌，就是好屌。小蘭 .net，那去小蘭 .net 揣別哩別別啦啊，別哩馬來西亞 podcast，但是攏欲家己 start 攏家己 podcast，make sure 攏去 register 就先啊，別人對去小蘭 .net 人對看著啊。個 reward 啊，鬥嘅啊，食鬥嘅咯，reward。小蘭 .net 啊，reward 就是咱聽別哩 podcast 咯。了了個有啊，咱看物件欲講考車物件個，這個你掂咩？落咯，人講考車物件應該加咯，較講較濟嘛，你是加咯。是咯，嗰點先哦？有講啊。哦，頂擺啊，頂擺，彼個微微娃娃伊伊 fail because 是放伊袂記 Q handbrake 嘛。哈哈。我是 almost fail because 我袂記放 handbrake。哦，袂，你車袂拖袂驚是硬硬拖。啊，伊我考啊，jalan raya 時嘛，一行的時。嘛，start engine 個了好勢啊咯，一行踏油哦，踏油一頭死火去哦。哦，because 你無 Q handbrake 袂行。我無放 handbrake 是無 Q。哦，對，無放 handbrake，對對對。啊，無放啊啊啊！平常時是一頭予 fail 咧，咧伊是毋知伊伊啥物事啦，伊講結果在第二道，閣再行。哦，予你讚啊！啊，予我讚啊！伊毋是個講下落地八講落地八講個邊呢？欸，特別有一道時吼，微微娃娃哈，考那時啊，我去考那時啦，有一間查某啦，伊袂記，伊袂出路個，伊出甲彼個彼個門彼邊那時喎，伊袂記拍一個 signal 呢吼，伊就限時叫伊落來啊咯。喲哇！嗯，這阿我咧查某好啊。喲，毋是微微娃娃啦，就毋是微微娃娃，查某來毋是微微娃娃。對對，毋是我，毋是我。哇！攏三隻，有三個比來生哦，也無有三個比來生。哎喲，細字淡薄仔人話真是。有一個是微微娃娃是袂記 Q handbrake，這是駕路是袂記放 handbrake。咁配咧，你考車是誠順利啦。考試著命，因為學時換誠快嘛，考考試驚 fail 嘛，慢慢換嘛嘛。咪you pandu macam kura-kura, cepat sikit boleh ah. 嗰日是sembahyang 的事。哦哦哦哦。嗯。太緊會 fail 的，太慢會 fail 的。這毋是就對的咩？我睇無 fail 啊。我頂當看去 Pesta 邊出路時啊，我去 Pesta 邊 round 轉來後尾 Pesta 後尾邊位 round 轉來。我較驚了咯，我較我是驚咩？我是驚攏著你記入車時，佢就超驚的。是哦是哦。哇，超驚呢！咦咦你無超，阮就當當啊，就當幫。我這考車講，你莫超，你幫。但是我才𠢕數嘛，我才𠢕數才把幫。你是要幫 handbrake 落來，按怎講？微微話話 repeat 佢，但係我教你，微微話話 handbrake。你記啊，未看到一支了就丟。我是搞丟 handbrake，看到一支啊，看到一支就丟啊。幫，成幫，幫幫就邊啊，幫就自己定定嘅就幾 Q。你要放嘅時頭整一粒解掟啫，然後平輕放落去，慢刮刮放。哦，OK。你啊，啊啊後雕呢？你考車是本順順利利啦，無路太平安啦。無緊在，嗯，咁腰急逼都一單了。哦，啊，對對，你想我你是畫緊少，是上四頂。了啊，趙英健你畫車是順順利利考車是？順利，一刀就拔下來。一刀就拔下來。緊出來。啥物件？緊緊入去，緊緊出來，頭白啊，頭出來啦。我本想，我本想。攞煩惱講會飛咯。欸，那人出出來驚哦，其實的確那是。驚就驚啥物？驚我是驚 fail 呢，我毋是驚講狼人。 Maybe 成日講 that moment，他咧點聲是誠濟車的點聲。哦，我無無講就我較驚北京哦，佢佢出路。北京這個敢若 OK 嘛，伊敢若 formula 的。嗯，我袂，我驚講我風險起緊張的是立油立著，立立立著油是一頭來記規家咧米路頂予我滷餅去。特別你看這種教教人考車的啊，伊毋知是愛教你 pass，還是教你考教教你換車。伊敢若予你 formula，你去北京的時，你家己也調去北京的。就是就是像露露呢。你該該該奇怪啊！無啦，你你你是學 method 學學咧，別兜無跳是你家己家己想出來跳哈，imagine 你跳就得落去，係咯。無，這樣考這樣考 adjust 了，考了你家己到外口換的時。可是閣再學過咯，家己。啊，你揣揣無會跳，你袂白，家己閣學過按怎白哦？我知我知，啊，買北在北京啊。唔係啦。佢幾時北回啦？好啦，我我我想我本是只少北不使北京，unless 是 unless 伊伊北京只跨啊，挪挪挪頂車啊，會跨啊，對對對。我一頭我講了，我一朋友是住佇美國的啦，伊伊一頭伊住佇美國，你知美國樣的駛北京啊，真正快咋，無啥人的駛北京是準準一頂車來落的咋，伊的駛北京真正快，所以伊我一個朋友伊一頭來到美國，伊是一看到講，伊講 OK 啊，鋪因會講給白一邊，伊就看哇，你看，這頭都頭前嘅在掃掃進去。伊毋是特別啊，後尾 reverse 接就一頭到頭前嘅咧，這我很正手一頭滑進去喎。啊 fail！會使咩？袂使。伊講，伊是，because 無，你知到美國考車，我是為你個換車呢一年，人啊，較濟我無去提伊 lesson 咧嘛，我一頭是學女就去考咧嘛。了去考嗰時就講下北下，OK 北因報伊個講北去，伊講 OK 遐就看到咧大位咪一頭咧就整個一頭咧換這去，啊 fail！啊！你講就講做咩事 fail 我就接，伊講無，講我叫你特別 reverse 入來。你講你看一句我就免 reverse 嘛？嗯，你無佢就考過，第掉。會貴哦哈，考車。我毋知啊，袂記啊，無講真貴啦。我毋知講話就20塊啦，爾。阿咪？你話話馬來西亞考貴哦吧咯？哦，車七百幾包過來，考過來就八七八百了嘛。啊！安尼貴啊！包車，這是包的，這是包的。包啦，無無無，伊伊學學車參考車個了。哦，你是包個巴士哦？你頂擺頂擺我考無無無包個巴士，無包。咩？有個人包個巴士。有啊，有要按呢看我嘛才蝕本，七百幾我袂，我無包哦，另外個學喎。你學過再七百幾個一擺啊？啊，無啦，無啦。你第一擺過是另外另外個再學啦。哦哦哦。嗯，按呢看。你不是你這是你幾歲時有考你你考車時是你幾歲啊？有話嗎？咪講，你知？這是 recently 咧，還是還是？先抽頭有5年啊啦。十四漢個啦。對對，個細漢個。5年咪就講病去咯。我哋甲你講啊嘛，我做掉 teacher 那是去考。哦，係，對對對對對。哦，是嗬，sorry。花車無插回啦，花車無插回。規個本是啥？哎喲，死人啦，規個死半點鐘啊了。OK，咱們講啊，禮拜話第一幫就是哈，各位聽眾感謝啦。攏講咪後尾後尾一個故事，講咪有考車 before 我看了這個電台這個 show。哦，到考車敬拜個。哈，OK 好，這是甘配的，這個了是微微娃娃的，你就是攏會記 Q 係一條一支 handbrake。嗯，對對。了小英驚咧？我咪 advice 哦。愛轉，steering 愛轉。查你愛轉嘅玩啦，只了了啊，這個啊後雕呢，萬華路太平蚵去 camping 時。啊。 camping 無無，我咪你 advice 啥物？望學尼山咧去考甘蕉。啊，我甘蕉，學甘蕉好。學甘蕉考甘蕉嘛，學甘蕉考尼山是啥龍條？啊，是幾多呢？叫一條會去放咗對。去放啦！去掟頭整一粒，放放你食。OK，感謝我特別嘉賓哈，這特別嘉賓就是新椒初男啊，後王用咧北京嘅條土個亂的誒。小英驚，那麼小英驚，然後個微微娃娃咯，老椒咯，可能大概八十個比成，那是啊，後雕啊，金佩加嘅咯，感謝你人參加來直播啦嚇，那個你新的啊，無你當今現條聽到人20幾人啊，個比來山28仙，88仙是家己可趁的。你如果若是講你欲是聽 podcast 的人，你使去往的 forum 的啊，無這個啊 comment 的寫看你到底有是個你是個別 lesson 還是正式的 lesson。感謝各位聽眾收聽，下禮拜咱個來再見各位啦嚇，佮各位講拜拜拜，拜拜，拜拜拜。拜。